該時你看著臺灣个客家个男性个作家，大家人就會問講：「欸，仰無女性个作家？」歹勢哦，該時客家婦女當多還毋識字，教育無恁普及吼，佢兜當多人，大部分个人都毋識字，早期个客家婦女，愛到民國以後吼。然後該兜客家个小說，大部分早期个作品當多係用日文來寫个，像吳濁流先生、龍瑛宗先生都係用日文，鍾肇政先生佢乜係吼。該早期个日文寫个客家人个小說，都好，你看著，就是看到權力落差的兩性關係，一個是社會階級的失衡，因為我們看到當時的客家女性是非常的邊緣化的哈。那麼男性的知識分子，他們就有很多的個人投射，他們就因為識字嘛，也有比較高的社會經濟地位，比方當老師啊，哈，公務人員，所以他們就會化身為精英的對應，轉換成這種悲天憫人的集體意識啊，哈。該時你講到，以前个客家婦女較無受到教育嘛，毋過日本時代吼，開始有這個客家个女性開始讀這個小學，像𠊎就有收到這個，𠊎頭份吼，小學个時節，一個長輩吼，佢兜个畢業證書啦，吼，該時小學也開始分這個客家女性開始去讀書。該時你看到該兜讀書个女性个開始學麼个東西呢？佢學這個技術、識字、日文，還有當多个新个方式。毋過，𠊎也有看到該時無辦法讀書个客家婦女，還係當多去做童養媳吼。但當然也有當多客家女性係佢兜有當無共樣个地位个，𠊎看到江秀珠吼，1895个江秀珠，北埔个姜屋陳滿妹，吼，佢兜佢屋下該時佢係當有地位个。𠊎看大家有看到1895个電影，就有知道講，江秀珠个阿姆其實盡大度啦，吼，也識字，吼。𠊎也在鄧南光佢兜个攝影肚項看到以前北埔个有錢人，看1945年，該時候客家婦女佢當現代吼，因為佢兜做麼會有恁樣个情況，因為佢兜係有受到教育，還有社會階層个無共樣，所以𠊎會看到勞動个客家婦女啊，還有這兜讀過書个客家婦女完全係無共樣个。這兜可能在老相片裡面都做得看到，還有新時代个客家女性吼，也有開始寫這兜書。